আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি দেশর, দেশ বিদেশর সকল ভাই বইন ভালা আছইন। আমি এই মুহূর্তে আছি লন্ডন, একটা খোলা মার্কেট, বাংলাদেশর খোলা বাজার কইতা পারইন, আমার বাজার, আপনার বাজার, গাঁওত বাজার, বিভিন্ন টাউন। এই বাজারটা অলা একটা, এটারে কয় ডসন market, north London পড়ছে, actually east London পড়ছে। সো নর্থ লন্ডনর বর্ডারর কান্দাত। সো আসলে খুব সুন্দর লাগে, অনেক পুরানা একটা মার্কেট। ইনো আমরার অনেক বাংলাদেশিও আছইন, পাকিস্তান, ইন্ডিয়ান, সবর দোকানও আছে, খোলা কি মার্কেটও। সো আমার লগে যেরা থাকবা, দেখতা পারবা। কেউ যদি বাজার হাট কিচ্ছু থাকে, আমারে কই দিবা, আমি আপনারার লাগি লই আইমু, ঠিক আছে নি? সো আমরা যাইগি, আমি একটু আইছি ইংলিশ মাছ নেওয়ার লাগি, ইংলিশ মাছ দি চাটনি খাইতে, বুঝছইন নি? খুব মজা লাগে। তো থাকউক্কা আমার লগে, আর যেরার ভালা লাগে অবশ্যই শেয়ার করবা। আর চলউক্কা দেখি কিতা দেখা যায়। ইনো মাতানি যাইতো নায় কেউরে, কারণ অইলো তাই ফিটবা আমারে। আমি নুকে নুকে করলাম। হা, ও দেখো অনো জুতা আছে, সস্তা সস্তা জুতা। ও দেখো অনো ভেজিটেবল আছে। ইনো দেখতাম আমি মাছ আছে, সরি, ইনো জুস যেরা খাইতা চাইন হেরান অই যাইন, অনো দেখা যার জুস আছে। আমরা মুসলমান দেখতা পাররা অনেক আছে। এরপরে খেতা, বালিশ, রাজাই, ও দেখো মাছ, আমাদের মাছ নিমু। সো আমি কেন বাদে আইমু, ইবাদি দেখি কিতা আছে। ওকে, আমরার অনেক অ্যাডমিন ভাই এনে দল অই গেছইন। আমার লড়তো পারে, কারণ অইলো আমি খুব ফাস্টে করবার চেষ্টা করমু, ফাস্টে দেখাইবার চেষ্টা করমু। কারণ অইলো আমি অলরেডি একটা লাইভ কইরা আইছি, আপনারা জানইন, বার্মা মিছিলো আছলাম ডেমনস্ট্রেশনো। ও দেখো, ইতা সকলটা 1 টেকা, 1 টেকা, 1 টেকা। তো তারা বউলো তো রাখছে ফটোর মাঝে, কিতা কইন, তাগেরা কইন নি না তোমার, কিতা কইন, কট্টা কইন। ও দেখো, ইলা খোলা মার্কেট। সো দুদিন এখন কট্টা চাইন আপনে, যেমন সামনে আছে কলা, এক কট্টা কলা চাইলে 1 টেকা। আর ও দেখো আছে স্টেশন, যে স্টেশন থাকি আমি বারই আইছি। ও সাইডে একটু আমরা দেখিলাই, ও দেখো মানষে বেচরা। আমরা এবলা একবারে হউ মাথাত যাইমু, আটি আটি। ও দেখো, ইনো ভেজিটেবল আছে। আপনারারে যেলা কইছি, ই মার্কেটটার বয়স 50 বছরর উপরে আছে। আর নর্থ লন্ডনর বর্ডারও আর ইস্ট লন্ডনও পড়ছে। অনেক বয়স ই মার্কেটর, আর খুব সুন্দর, আসলে ভালা লাগে। খালাইন্তর এরিয়া, কেউরে কইবা না, আপনারা ডরাইবা না। আমরার অনেকজন আছইন ইস্ট লন্ডন থাকি আইলে বাংলা এরিয়া থাকি ই মার্কেটরে ডরাইন, বাট ইলা কিচ্ছু নাই। এটা ডসন মার্কেট, হ্যাকনিত পড়ছে। ই এরিয়াটা আমরার কালা ভাইসাব অকলর, আফ্রিকার অনেক দেখরা, আমরার বাঙালিও অনেক আছইন। দেখরা নি? হে দেখরা, আমারে একটু লারা দিবা চাইন, আমারে একটু লাইক দিবা, তে বুঝমু এরা এরা দেখরা। আমরার জুবেল ভাইয়ে লারা দিছইন, দেখরাম, দেখরা। আর লড়ের কিবা নানি? ঠিক আছে, ও দেখউক্কা। বউলর মাঝে, তাগেরার মাঝে তো রাখছইন, 1 টেকা কলা, কে কইতা কলা? ও দেখউক্কা, সবটা 1 টেকা। 1 টেকা, 1 টেকা, 1 টেকা। ব্যাগ আছে, but sorry, bag 1 টেকা নায়, খালিন্তে ফিটবো 1 টেকা গিয়া কইলে। ও দেখউক্কা, সোনা দানাও আছে, যেরা সোনা কিনতা চাইন, যেরা চকি কিনতা চাইন, বিচি কি যেরা কিনতা চাইন, ফ্রুট যেরা কিনতা চাইন, ওবায়দি ফ্রুটস আছে, দেখতা পাররা। ওকে, ওয়াও, দেখরা নি কত সুন্দর। ইটা বাংলাদেশর খোলা বাজার। ও যেনে আমার বাজার, আপনার বাজার, আমার গাঁও, আপনার গাঁও, ওলা বাজার আর কি, খোলা বাজার। যেরা দেশ থাকি দেখরা বা মিডল ইস্ট, তো তারা জানইন অলরেডি, যেরা বিদেশ বাড়ি আমরা আছি, ইলা মার্কেট অকল সব দেশো আছে। যেরা দেশ থাকি বিদেশ গেছইন না, এরারে কইয়ার, ইটা আমরার খোলা বাজার। সো, ইগু অইলো গিয়া রোডর মাঝখানো, সাইডে দি আরো দোকান আছে, আপনারা দেখতা পাররা। দোকানদার অকলে লইয়া বইছইন, যেরার মেইন দোকান। ওকে, ও দোকানো নখ পালিশ, টুট পালিশ, সকল পালিশ আছে, খালি আমরার পালিশ নাই আর কি। অনেক ভাইয়ে কমেন্ট কররা, মেরাজ ভাইয়ে বাংলাদেশ লাগের। ভাই, এগু বাংলাদেশ লাগের মানে কিতা? তো বাংলাদেশর বাজারর লাখান, উফরি বাজার লইয়া বইন, ইনো সকলতা অস্তা। খালি এগু আমার উফরে দি উঠি গেছলো। খালাইন্তে সাতাই লিলা, ইতা তো আমার ভাই বইন। এনিওয়ে, আমরার রুবেল ভাইয়ে কইছইন বিউটিফুল, মনে হয় আমার বিউটিফুল লাগে। হ্যাঁ। আমার মুখ দেখবার আগেও আপনে বিউটিফুল কই দিলা, নানি? আমরা একবারে মার্কেটর হমাতাত যাইমু, গিয়া শেষ করিলিমু। কারণ অইলো আমার ব্যাটারি নাই। অত রাজাই বেড কেউ দুদিন কিনতা চাইন, আইবা অনো, কুনু অসুবিধা নাই। নিবা গিয়া ইয়া প্যান্ট শার্ট কিনতে অইলে নিতা পারবা। সবতা আছে, খালি নাই আপনে আর আমি। না, আমি আছি, আপনারা নাই। একটু কাফের মনে হয়, সালমান চৌধুরী ভাইয়ে লেখছইন, নাইস ভাই। অবশ্য নাইস ভাই সাব, বুঝছইন নি? সবতা নাইস। আপনেও নাইস, আমিও নাইস, সব নাইস। আমি মাছ নেওয়াত আইছি, বুঝছইন না নি? সার্ডিন মাছ খাইতাম, ও দেখউক্কা। ওটা মাছ নিমু। মাছ দি চাটনি খাইলে যে মজা লাগে। আপনারা কিবা যেরা বিদেশ থাকি যাইন, এরা কিবা বাংলাদেশো সার্ডিন মাছ কিবা অনেকজনরে খাবাইছইন, সবেউ ভালা লাগে। সার্ডিন মাছ ই দেশো আসলে চাটনি খাইতে খুব মজার, ইলিশর লাখান মাছর লাখান টেস্ট দেয়। ইবায়দি আমরার ইন্ডিয়ান মানুষ অনেক আছইন, পাকিস্তানি আছইন, বাংলাদেশি আছইন, যেরা দোকানদার, আর কে আছইন। আর যেরা মিছিলর লাইভ শেয়ার করছইন না, আমরার বার্মার নিয়া যে মিছিল কইরা আইছি আমরা অনকু ডেমনস্ট্রেশন, ইটার লাইভটা আপনারা দেখবা। অদুকা উফরি চুল যেরার দরকার আছে, যেরার চুল নাই আমার লাখান, অখান থাকি নিতা পারবা। কইন দুদিন কেউর দরকার থাকে, আমি পোস্ট কইরা পাঠাই দিমু। তে একবারে হস্তা, ই দেশর চুলর কুনু দাম নাই। তো জুতা অউ আছে, ইটা কম দামি জুতা। আর কিতা আছে? উফ, কইছইন আমরার আবু মেরাজ ভাইর জান যারগি। অদুকা এইন আগরবাত্তি, মোমবাত্তি, সরি, এইন তাইন পারফিউম বেচরা, সেন্ট যেটারে কয়। অদুকা তাই দোকানর ভিতরর এরা মাছ লইয়া বইছইন, এইন তাইনর দোকান আছে, আর এইন তাইনর কি আমার লান বইতল, তারা উফরি দোকান লইয়া বইছইন। তো প্রত্যেক দিন ইগু মানডে টু সোমবার থাকি শনিবার পর্যন্ত ই মার্কেট চলে, রবিবারে বন্ধ থাকে, রবিবারে ইবায়দি মানষে গাড়ি ঘোড়া চালাইন। অদুকা ইটা খালাইন খালি দেখরানি, খালি আমার লান খালাইন। আপনারার কিবা অসুবিধা অর, আমি লাড়াই লাড়াই দেখাইরাম, ইচ্ছা করিও কররাম, বিকজ আমার ব্যাটারি বেশি নাই, সরি, আমার নাই, আমার ফোনর বেশি ব্যাটারি নাই। অনেক লাম্বা মার্কেট একটা, আপনারা দেখতা পারছইন, ও মাথা থাকি ও মাথা আইট্টা আইছি। অদুকা খালা ভাই আমার লান খার, ঘুরি গেছে হে, অসুবিধা নাই। মইন ভাই, কিতা গেছে ই কমেন্টটা? লাভলি আফা লেখছইন, ওয়াও। অদুকা লাভলি আফা, ঘড়ি একটা পাঠাইতাম নি? হ্যাঁ, পাঠাইতে অইলে আগে ব্যাংকো পয়সা দিবা, বাদে আমি চাইরাইতাম অইবো, কারণ অইলো আমার কাছে তো টেকা নাই। আচ্ছা, ঢং কররাম আমি, আপনে চাইলেও আমি দিতাম নায়, কিন্তু আমার লগে আবার তো কার্ড নাই, আর সরি, ক্যাশ নাই, আমার লগে কার্ড, আর এরা ক্যাশ ছাড়া দেয় না, বুঝছইন নি? আমরার কুন ভাইয়ে, সালমান চৌধুরী ভাইয়ে দাওয়াত দিছইন না কিতা, কমেন্টটা গেছে গি। অদুকা প্রত্যেক বউল একটা, তাগেরা একটা, 1 টেকা, 1 টেকা, 1 টেকা, 1 টেকা। আমি আইছি ই সাইডে, অনকু অইলো গিয়া কাপড়র মেলা। সো, বিশেষ করি আমরার ই এরিয়াত বা অবভিয়াসলি আমার ই এরিয়া, সো, যেরা দেশো গেলে আসলে ইনো যেরা খুলা কাপড় বেচইন, হস্তা অয়, সমান দামও বেসিক্যালি একটা ফ্যাক্টরি যে সময় একটা জিনিস বানায়, একটা জ্যাকেট বানায় বা একটা শার্ট বানায়, তারা করইন কিতা, একটা কুনু নাম দুদিন লেখি দেইন ব্র্যান্ডর, যেমন কিতা কইতাম, আডিডাস, নাইক, এরপরে যে কুনু ব্র্যান্ডর কাপড়র নামটা লেখি দিলেও না একটা দাম অইযায়। বা এক ফ্যাক্টরিত বনে সমান কাপড়, ইনো নাম ছাড়া, এরলাগি হস্তা। আর বিভিন্ন দোকানো গেলে দোকানর ভিএটি দেওয়া লাগে, ভাড়া দেওয়া লাগে, এরলাগি ইতার দাম থাকে। তো আমরা ও মাথা ঘুইরা দেখিলাই। অদুকা ভেজিটেবল চাই রইছে আমার ভাই, মনে অয় খাইলতাম সকল দিন, বাট আমি খাইতাম নায়। আর অখান থাকি আমি নিমগি বিদায়, কারণ অইলো আমি ও মাথাত আইছি, আরো আছে হ সাইডেদি আরো, বাট আমি ই সাইড আর দেখা দি যাইরাম না, কারণ অইলো আমার ব্যাটারি কম, সরি, আমার বারবার কই আমার ব্যাটারি, অ্যাকচুয়ালি আমার ব্যাটারি নায়, আমার মোবাইলর ব্যাটারি শেষ। তো ভালা থাকউক্কা, সুন্দর থাকউক্কা, আবার দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।